혹시에 이 영상이 조금이나마 도움이 되셨을까요? 2024년 5월 기준 35,000원만 투자를 하시면 부업으로도 용돈을 벌 수가 있고요. 또는 회전선 작업을 많이 하시는 분들한테는 이 제품이 분명 도움이 될 것 같습니다. 제품에 대해 좀 더 자세히 알아보시거나 제품 구매를 원하시는 분들을 위해서 영상 하단 더보기란에 제품 구매 링크를 남겨드렸으니 참고하시길 바랍니다. 그리고 오늘의 하이라이트가 남아있죠. 오늘 사용된 솔리드 전선 탈피기 하나 포함 총 2개를 두 분께 공짜로 나눠드리겠습니다. 마찬가지로 영상 하단 더보기란에 나눔 이벤트 링크를 접속하셔서 주소, 성함, 전화번호 남겨주시고 댓글에 신청 완료라고 해주시면 됩니다.